আসসালামু আলাইকুম দেশ বিদেশ ভাই অকল, ওয়া সাবাহুল খাইরান। আজকে আমরা সকাল আছি আপনার সাথে 7টা 55 মিনিটে। এখন আপনে জানইন আমি কিতাত আছি আজকে, আমি দেখবায়নে যেন আজকে কিলা আমরা আইফোন এক্স না আইফোন 10 রে কিলা আমরা অর্ডার করি ইন্টারনেট থাকি। আর তারপরেও দেখবায় যেন আমরা কিলা কালেক্ট করি, আর অবশ্য তারপরে দেখবায় যেন আমরা কিলা বাক্স থাকি খুলি, আর কিলা আমরা এই অনেক দামি ফোন, 1000 পাউন্ডর ফোন, প্রায় 1 কোটি টাকার ফোনটা কিলা আমরা ব্যবহার করি। তো এখন আর বেশি মিনিট পরে নাই, আমি আমার উইন্ডো খান খুলিয়া আমি রেডি করি। আমি স্ক্রিন রেকর্ডও লাগাই। তাই এই অইছে গিয়া আইফোন এক্স, 10। এক্সও মানে 10ও, আমরা ল্যাটিন নিউমারালসর মাঝে ইটালিয়ানর অক্ষর রাখি, অনেক পুরানা অক্ষর, ও কারণে ওলা এক্স করি আমরা কিনাইবার লাগি চেষ্টা কররা, এক্স দিয়া, বুঝছো নি? সো, যেলা এক্সমেন, ওলা আইফোন এক্স। তো এখন ও দেখো দাম 999 পাউন্ড। আর ঘড়ির টাইম এখন 8টা অই গেছে, ও পেজ আমরা রিফ্রেশ করি। রিফ্রেশ করলে আমরা দোকানর ভিতরে ঢুকবার দিরা না। আচ্ছা, এখন আমার ব্যাকআপ সিস্টেম আছে, mobile app store থাকি দেখি একটা অর্ডার করতাম পারি নি। সো, সবটা ডিটেলস আমি সেভ করিয়া রাখছি ফেভারিটর মাঝে। ও সমান ও জিনিসও দেখাইরা যে, মানে, একটু পরে আমরা দোকানর ভিতরে আইতাম। আমি জানি না আপনে দেখতা পারইন, আমি স্ক্রিনশট পরে দেখাইমু নে। তা আমি যদি একটা অ্যাপরে যদি হিবা রিফ্রেশ যদি করি, রিফ্রেশ যদি করি যদি হামাইয়া দেখতাম পারি যদি আমরার দোকান খানতা খুলছে নি, আমরার অ্যাপ স্টোর খানতা খুলছে নি, এটা দেখি। না, তবে অনো কইরা আমরা একটু বার চাইতাম, "We've got something special in store for you." মানে তার একটা সারপ্রাইজ আছে আমরার লাগি, তার দোকানর ভিতরে। তো সারপ্রাইজ একটু পরে আমরা দেখমু নে, এই দোকান যদি খুলে নি, মোবাইল থাকি যদি খুলে নি। এখন তো দেখি অনেক ভাষার লেখা এখন তো রাখছইন এখনো মেইন ওয়েবসাইটর মাঝে, যে না, "We'll be back", না, আমরা একটু পরে আসমু। ঘড়ির টাইম অইছে 8টা 1 মিনিটে, কিন্তু তেবদা দোকান খান তো খোলা নাই। তা আমি অনেক একটু সময় এখন বার চাইমু। অবশ্য 8টার সময় সকাল উঠিয়া আমরা চাইরাম যেন দোকান খান তো খুলতা। এখন তারাও অবশ্য কইছইন যেন 8টার সময় অনলাইন দোকান খুলবা। তো এখন 8টা 1 মিনিট অইছইন, তো অনো একটা সমস্যা অইতে পারে যে অ্যাপলর স্টোর মাঝে, অনলাইন স্টোর, অবশ্য অনেক পৃথিবীর অনলাইন মানুষ আছইন, সজাগ আছইন, আমেরিকা যারা অর্ডার করতা চাইরা, তারাও অবশ্য সজাগ থাকইন। তারা আমরা এখান থাকি 6, 8, 9 ঘন্টা আমরা পিছে। তারপরে যারা আছইন আমরার বাংলাদেশে এখন, ইউকে 8টার সময় বা অবশ্য আমরার দেশো প্রায় 2টার সময় অইব। তো দেখি দনে আর রিফ্রেশ করিয়া যদি দোকান খান তো খোলা নি, বিসমিল্লাহ। না, তেবরা বার চাইরাম। 8টা 3 মিনিটে আর দোকান তেবরা বন্ধ। যারা আইফোন 8 কিনছইন এক মাস আগে, আমি মনে করি, আর যারা রিপোর্টর মাঝে শুনছি, যেন তারা বেশি বেচতে পারছইন না। তো ও কারণে অনেক মাইনষে আইফোন এক্স লাগি বার চাইরা। আর অবশ্য এই ফোনর দাম অনেক, অনেক পাউন্ড, 1000 পাউন্ড এই না কোনো ছোট পয়সা নায় আসলে। 1000 পাউন্ড দি মোটরসাইকেলও কিনা যায়। ভালো একটা, মনে করো একটা ছোট মোটো একটা গাড়িও কিনা যায় 1000 পাউন্ড আমরা ইউকের মাঝে। আর কিন্তু দেখতে পারো যে আমরা তো ওটা বার চাইরাম। শুক্রবার দিন যারা মাইনষে ছুটি লইতে পারছইন, কাজো নাই, তারা বার চাইরা এখানো লাগে। আর যারা মনে হয় দৌড়াদৌড়ি এই সময় তো লইতে পারতো না এই মোবাইলটা। আমি ও রিপোর্টর মাঝে শুনছিও যেন অনেক মাইনষে এই মোবাইল খানতা লইতে পারতো নায়, যে সময় সেল খানতা দোকান থাকি বন্ধ অই যায়, এখানে তারার স্টক বুলে, অ্যাপলর স্টক বুলে অনেক কম। So, ও কারণে 8টার সময় উঠিয়া যদি আমরা লইতাম পারি, তো লইতাম। তা কিন্তু দোকান যদি খুলে না, তা আমরা অনেক সমস্যা। ও, আচ্ছা, আচ্ছা, বিসমিল্লাহ। এখন অর্ডার করা যাইবা, ইনশাআল্লাহ। Pick up at Aberystwyth Region Store. Okay, pick up available. Check out dispatch 2 to 3 weeks. জি না। 2 to 3 weeks মাঝে ডিসপ্যাচ করা নাও বালা। আমি 2-3 সপ্তাহ বাদে আমি পিক আপ করতাম চাইরাম না। সো দর্শক ভাই বইনাইন, এখন বুঝা যায় কুনু স্টোরর মাঝে 2-3 সপ্তাহ বাদেও মিলবা, কিন্তু নভেম্বরর 3 তারিখে মিলা যাইতো নায়। তা আমি 2-3 সপ্তাহ বাদে আমি বার চাইতাম নায়, আমি চেষ্টা করমু সকালে আমি 3 তারিখে আমি দোকানর সামনে আমি বার চাইমু, যে সময় দোকান খুলে এই সময় আমি লইমু ইনশাআল্লাহ। দর্শক ভাই বইনাইন, এখন আমি আছি অ্যাপল স্টোরর সামনে। আপনে দেখতা পারবায় পিছে যেন আমরার অ্যাপল স্টোরর দোকান। এই পড়ছে গিয়া আপনার রিজেন্ট স্ট্রিটো, আর রিজেন্ট স্ট্রিট অইছে গিয়া অক্সফোর্ড সার্কাসর হান্দাত, যেখানো আপনে মনে হয় কি আমরার বিমান টিকিট যেন কিনো, ডাইরেক্ট আর কি, মানে শুধু মাঝখানো মানুষর সামনে নাই, ডাইরেক্ট বিমানর টিকিট কিনা যায়। এখানে আমরার একটু পিছে মেইন অফিসটা, West London, central লন্ডনো পড়ছে এই জাগাটা। তো যাই হোক, আমরা আজকে আইফোন কিনানিত যাইমু, কিন্তু আপনে দেখতা পারবা যেন আইফোনর একটা লাইন আছে, কিন্তু ই লাইন শুধু, এখন আমি একটু হান্দাত দেখাইমু নে, ই লাইন দেখতে লাগে একটু বাত্তি, আসলে বাত্তি নায়, অনেক লাম্বা। তো আপনার মনে হয় যেন আইফোনর এক্সর দোকানর সামনে, অ্যাপল স্টোরর সামনে যেন একটা লাইন যেন অইছে, এই লাইনটা অনেক বন্ধ অয় না, এই লাইন কই যায় আপনারে দেখাই। দেখতা পারবা এই লাইনটা গেছে একেবারে আমরার হউ মাথাত গেছে, অনেক লাম্বা লাইন গেছে। তা আমি যদি আপনারে এই লাইনটা ইবা কিছু দেখাই, ও দেখউক্কা, লাইনটা একেবারে পিছ মাখুক যায়, এই বাইদি অতদিন, অত ঘন্টা, এই লাইনো অত ঘন্টা ধরি আপনে বার চাইতে অইবায়, কিন্তু এই লাইনো হামাইলে তবে আপনে জানো না যেন আপনে এই আইফোন এক্স খানটা পাইবায় নি যেন। তো দেখউক্কা, আমি যাইরাম আটিয়া আটিয়া, তা কিন্তু আসলে এই লাইনো যদি সামনেও থাকি, না মাঝখানো থাকি, না পিছে থাকি, কুনু হতা নাই যেন এই ফোন খানটা পাওয়ার আইজকে। তো দেখউক্কা, অনেক পার্টিশনও দিছে এখানো। অনেক মানুষ মনে হয় একটা যে সময় আমরা মিছিলে যাই, যেলা আমরা পুলিশে আমরারে আটকাইলাইছে নে, কেজর মাঝে, ওলা মনে হয় তার ওলা একটা সিস্টেম রাখছে যেন মানুষে কিলা যেন এক স্টেপ দেয় এখানো, তারপরে আরেকটা, অন্য আরেকটা জোর দিলাই। তো দর্শক ভাই বইন দেখউক্কা, আমরা আইজকে কিলা যেন আমরা বার চাইমু এই লাইনর মাঝে। আমি যাইরাম তেবরা কত হাজার মানুষ আইজকে দল অইছইন। আর আসলে যদি এই লাইনো যদি আমি যদি ধরি, তো মনে হয় কি আস্তা দিন লাগবো, আর তারপরেও আমি আইফোন পাওয়ার কুনু হতা নাই আসলে। আর যারা মানুষে আগে যেন লাইনর মাঝে শুরু করছিলা, তারা আসলে অনেক দিন ধরি তারা এই লাইনর মাঝে বওয়াত আছিল। শুধু আইজকে সকাল থাকি নায়, এটা আমি দেখছিলাম 2-3 দিন আগে মাইনষে এই লাইনর মাঝে বওয়াত আছে। তো দর্শক ভাই বইনাইন, আপনে দেখতা পারবা এই লাইন থাকি যারও, লাইন থাকি যাইরা, আর আমরা একটু যদি একটু পিছে যাই, তো দেখতা পারবা যেন লাইনটা কুনানো বন্ধ অয়। তো দেখউক্কা, এই লাইন আর রাস্তা আছে না যাওয়ার, কিন্তু এই লাইনর যাওয়া যাইতে পারে। এই লাইনো যদি যায়, তো দেখতা পারবায় যেন অনেক অন্য আইয়া লাইনর মাঝে বন্ধ অয়। তা এই দর্শক ভাই বইনাইন দেখতা পারবায় যেন আমরা অনলাইন কত লাম্বা অইয়া যাইরা যেন। আর তবে আমরা আইফোন আইজকে পাওয়া যাইবো নি? আমি মনে করি আইজকে সময় খানটা না নষ্ট করবার, আমার আইফোন এক্সর লওয়ার অনেক প্রথম আছে, আমি তুকাইতাম অইবো। দর্শক ভাই বইনাইন, আচ্ছা, তো আপনে তো দেখছো, গত সপ্তাহ আমি ইন্টারনেট থাকি আমি অর্ডার খানতে দিতাম পারছিলাম না। তারপরও আইজকে সকালে আইফোন স্টোরর সামনে গিয়া, অ্যাপল স্টোরো রিজেন্ট স্ট্রিটে আমি ই লাইনটা দেখিয়া আমি আর খাড়া অইছি না, আমি লাইনর মাঝে হামাইছি না, আমার সময় খানটা আর নষ্ট করছি না। তারপরেও আমার গেছে আইফোন এক্স খানটা আছে। আর কিলা আনলাম? আব্দুল্লাহর ভাই সিস্টেম আছে আনানি। আর আমি আনছি এখন 1000 পাউন্ড দিয়া। আর দেখউক্কা, আপনারে দেখাইমু, চালাইমু। আর আপনে দেখতা পারবা আমরা সিলেট টু লন্ডন পেজর মাঝে আমরা কিলা আমরা এই আইফোন খানটা আমরা সকল মানুষর গেছে আমরা সেলফি খানটা চেষ্টা করিয়া তুলমু। সো, দেখউক্কা, বক্সটা অনেক মজবুত। আসলে ই বক্সর মাঝে কুনু আইফোন 10 না X লেখা নাই, শুধু খালি আইফোন। তারপরও প্রথম কাভার দেখা যায় অনো একটা স্টিকার আছে, আর এই কাগজ আছে, ম্যানুয়াল কাগজ আছে, তারপর অনো সেফটি পিন আছে, সিম কার্ড ট্রে লাগি। আচ্ছা, মারহাবা, মারহাবা, দেখউক্কা, এই আইফোনর কিলা মজবুত, সুন্দর, মালাইছইন যেলা কিলা। অনেক টাফ ফোন খানতা মালাইছে, যেনে আত থাকি যুদি ফলে তে ভাঙতো নায়, কিন্তু আমি আমার আত থাকি ফালাইতাম নায়। আমি একটা স্ক্রিন কাভার কিনছি, স্ক্রিন ফাটতা না করি। আর তারপরে একটা বাম্পারও কিনছি, কাভার লাগাইলে সবটা থাকবো এক প্রোটেকশনর মাঝে। আপনে মনে করউক্কা আইফোন 7 প্লাস না আইফোন 8 প্লাস না আইফোন 6 প্লাসও অনেক বড় ফোন আছে, কিন্তু ই ফোনর স্ক্রিন আসলে এই তিনো মোবাইল থাকি একটু বড় আছে। কিন্তু এই মোবাইলর মাঝে কুনু মাঝখানো একটা বাটন নাই, হোম বাটন নাই। তো আমি ভিতরে হামাইমু, সেট আপ করমু, আর আমার সকল অ্যাপস খানতা মোবাইলর মাঝে ডাউনলোড করিয়া আপনারে দেখাইমু। দর্শক ভাই বইনাইন, এখন আমার আইক্লাউড ব্যাকআপ শেষ অই গেছে। এখন নতুন মোবাইলর মাঝে সকল apps, contacts, password সবটাই হিপন আরবার আইছে মোবাইলো। এখন আমার কিছু বেশি টিপানি লাগতো নায়। নতুন ফোনও কিন্তু সকল পুরানা আমার ছবি, ভিডিও এটা আছে। আসলে 1000 পাউন্ডর ফোন আমার সম্ভব নায় কিনার। আমি কিনছি, কিন্তু আমি চাইমু সামনে বছর এ সময় নতুন ফোন হিবা বারাই, আমি এই মোবাইল আগে বেচিয়া তারপরে নতুন মোবাইল খানতা লইমু। সো 1000 পাউন্ড খরচ করলাম, সামনে বছর 800-900 পাউন্ড দি বেচিয়া আরো নতুন মোবাইল কিনমু আরো 100-200 পাউন্ড দিয়া। সো ধন্যবাদ ভাই বইনাইন, আপনে দেখছো এই সিলেটি ভাষা iPhone X review. ইলা আমি মনে করি না সকল আমরার ভাষার মাঝে এই রকমর রিভিউ খানতা হেউ দিরানি, যেলা আমি দিছলাম সকাল থাকি দোকানো গিয়া, তারপর গত সপ্তাহ আগে যেন ইন্টারনেট থাকি যেলা কিলা অর্ডার করতাম চাইছলাম, ইলা আমি তো দেখি না, ইংলিশর মাঝেও দেখি না, আমি জানি না বাংলার আর হেউ ভাই বইনাইন আছইন নি এই রিভিউ ইলা লাখান দেখা। এই সঙ্গে আমার প্রথম রিভিউ। সো আপনে একটু মায়া করি একটা ফিডব্যাক দিও আমরার কমেন্ট সেকশনর মাঝে। আর এই ভিডিও যদি আপনার ভালো যুদি লাগে তো অবশ্যই শেয়ার করউক্কা, আর লাইক করউক্কা, আর ইন কনস্ট্রাকটিভ মাঝে কমেন্টস খানতা দেউক্কা। অনেক ভাই বইনাইন আমারে জিকাইন যেনে, "আব্দুল্লাহ ভাই, তোমার মাত অনেক সুন্দর লাগে আমার, যেলা আমি সিলেটি ভাষায় মাতাছি।" আমি অনেক খুশি আপনার কমেন্টস খানতা পড়িয়া। তারপরে অনেক মানুষ আছইন যেনে কইরা, "আব্দুল্লাহ ভাই, তোমার বাংলা অয় না, তোমার সিলেটি অয় না।" আর আমি এই মানুষরে কইমু যেনে, যেলা আপনার দেখউক্কা, আপনার নতুন ভাষা যে সময় শিখো, তা আপনার একটু সমস্যা অইবো। তো আমার সিলেটি ভাষা আসলে আমার মুখো লাগি নতুন। কারণটা হেনে আমার প্রথম এই দেশো জন্ম, আর এই দেশর ভাষা আমি ইংলিশ আগে শিখছি, তার বাদে আমি আস্তে আস্তে বাংলা সিলেটি খানতা শিখলাম। তারপরেও আমি যদি আপনার সাথে যদি আমি বাংলা মাতি, সিলেটি মাতি, তা অবশ্য আমার আস্তে আস্তে আমার সাহস অইবো, আমি সুন্দর করিয়া মাততাম পারমু, ইন্টারভিউ করতাম পারমু, রিভিউ দিতাম পারমু। তো ধন্যবাদ ভাই বইনাইন, আমরা সবাই বাঙালি, আমরা সবাই সিলেটি। আর ইনশাআল্লাহ, আল্লাহ যদি দেয় একটা রাস্তা, তো অবশ্যই আমার লাখান একটা আইফোন কিনতা পারবায়। আইফোন X-ও হামাইও, যেসা আইফোন, ভালা আইফোন, আমি মনে করি ভালা রিভিউ করতা পারবায়, ভালা রেকর্ডিং করতা পারবায়, আর ভালা ছবিও তুলতা পারবায়, আর বেশি কষ্ট দেয় না। আর তারপরেও যে সময় ই ফোন খানতা, যেসা কুনু আইফোন বেচার সময় পয়সার দাম খানতা যো আছে, বাও আছে। বেশি, ধরো লউক্কা আপনে 100 পাউন্ড দি একটা ফোন কিনছো আইফোনর মাঝে, 100 পাউন্ড মনে করউক্কা একটা আইফোন 5, আর 12 বছর যদি বেচবায়, যদি তে আপনার বেশি লস অইতো নায়, এক 10-20 পাউন্ড লস অইবো, 1000-2000 টেকা লস অইবো আপনার। কিন্তু 100 বছর তুমি, 100 বছর, 1 বছর যদি একটা মোবাইল যদি ব্যবহার করো, আর আপনার যদি 12 বছর যদি 10 না 20 পার্সেন্টর মাঝে যদি সময় যদি বেচো, তা আপনার বেশি কষ্ট অইতো না, আমি মনে করি। আর যদি কষ্ট অয়, তো অবশ্যই আইফোন হামাই লওয়ার, আপনার যে মুখা আপনার ইন্টারনেটর মাঝে ঢুকতা পারো অ্যান্ড্রয়েড ফোন দি, তো অবশ্যই ঢুকউক্কা। আর আমরার পেজে গিয়া লাইক করউক্কা, শেয়ার করউক্কা। এই ভিডিও আপনারা হইলাম যেন ভালা লাগলে তো শেয়ার করউক্কা। আর সবাই আমরার সাথে থাকবায়। আর ইনশাআল্লাহ আমি সামনে আরো রিভিউ দিতাম চাইমু আপনার সাথে। আর তারপরেও আপনারা সবাই ভালো থাকউক্কা। আর দেখা অইবো, আমি আব্দুল্লাহ ভাই আছি সিলেট টু লন্ডন থাকি। আসসালামু আলাইকুম।